އިއްޔަ ހޯމަ އޮޑިގެ ގެނައި ކޯންޗެއްތެ؟ މައްސުނިޔޭ ރިހާކުރޭ ބަތޭ. އައްސަލާމް އަލައިކުމް. އަދު އަހަރެން މިއުޅެނީ މައްސުނިޔާ ރިހާކުރޭ ބަތޭ ކާހިތްވެގެން. މި މައްސުނި ހަދަން ބޭނުން ކުރަނީ ކަހަރި ހުނިކޮޅަކާ، ކުޑަ ރޯމިރުސްކޮޅަކާ، ދެތިން ހިކިމިރުހެއް، ދެތިން ލޮނުމެދެއް، ކުޑަ ފިޔާކޮޅަކެއް، ކުދި ތިރިކޮޅަކެއް، ދެން ހުތްއަނބުކޮޅަކެއް. މި ހުރިހާ އެއްޗެއް އެއްކޮށްލާފަ، ލޮނުކޮޅެއް ލާލާފަ، ކުޑަ ފެންފޮދެއް ޖަހާފަ، މިކްސީގެ އަނބުރާލާނެ ހިމޫވާދެން. ދެން މި މައްސުނިޔާ ބަތް ކާއިރަށް އެންމެން ބޭނުން ކުރާނެ ރާހުތް މިރުސްކަން. މި ރާހުތް މިރުސްކަން ހައްދަން ބޭނުން ކުރަނީ ހިކި މިރުސްކޮޅަކާ ކުޑަ ލޮނުމެދުކޮޅަކާ. މި ހުރިހާ އެއްޗެއް ލާފަ ދާގަނޑުގެ ފުޑާލާނެ ހިމޫވާދެން. ދެން މީތި ހިމޫވާތަނަށް އަހަރެން މިދަނީ ހިއްކާފަ ހުރި ބަނޑުތަކާއި ރެހިތައް ތެލުލާލަން. މި މައްސުނިޔާ ބަތް ކާއިރަށް ހިއްކާފަ ހުންނަ މަސްތައް ވަރަށް މަޖާވާނެ އެއްކޮށް ކާލަން. ޚާއްޞަކޮށް ހިއްކާފަ ހުންނަ ބަނޑު. މިހިރީ މަގޭ އަމޯ ހިއްކާފަ ހުރި ބަނޑު. ކަލިބިލަމަހުގެ ބަނޑު. މި ހޮލަނގު ޓައިމްގެ ވަރަށް ޔޫސްވާނެ ހިއްކާފަ ހުންނަ މަސްތައް. ހޮލަނގުގެ ރަށުގެ މަސް ނުލިބޭއިރު ގޭގެ ހަދާނެ މުނިން ހިއްކާފަ ހުންނަ މަސް. މި ބަނޑުތައް ވަރަށް ކްރިސްޕީ ވާނެ. ވަރަށް މުރާލިކޮށް ހުންނާނެ ތެލުލާފަ ފަހުން. ދެން އެއްކަލަ ލޮނުމިރުސްކަން ވެސް ހިމޫވެއްޖެ. ދެން މީތި ނަގާލާފަ މީޗަށް ލާނީ ކުޑަ ލޮނުކޮޅެއް، ދެން ރާހުތްކޮޅެއް. މިތާ އަހަރެން މި ޔޫސް ކުރަނީ ރަށުގެ ހައްދާފަ ހުރި ރާހުތް. ދެން މީތި އެއްކޮށްލާފަ ކާނީ. ދެން މި ބަތްތައްޓަށް ރިހާކުރުކޮޅަކާ، ރާހުތް މިރުސްކޮޅަކާ، މައްސުނިކޮޅަކާ، ބަނޑުކޮޅަކާ، ރެހިކޮޅަކާ ލައިގެން މިކްސް ކޮށްލައިގެން ހުރިހާ އެއްޗެއް ލައިގެން ކާލާނީ. މި މަލިކުގެ ވަރަށް މަޖާވެގެންވާ ކެއުމެއް. އެންމެން ހައްދާ ޓްރައި ކޮށްލާށޭ. ވަރަށް މަޖާވާނެ. ދެން އަހަރެން މިދަނީ. އޯކޭ، ސަޔޯނާރާ.